말씀을 배우려고 저희들이 今 모였습니다. 日神様の御言葉を学び、悟るためにここに集まりました。 하나님 말씀을 들을 때에 잘 깨닫게 하시고 神様の御言葉を学ぶとき、聞くとき、よく悟ることができますようにしてください。 마음에 담게 하여 주시옵소서. 心に刻むことができますようにしてください。 오직 성령께서 함께 하시는 시간 되게 하옵소서. 聖様が私たちと共にいてくださることを 예수님 이름으로 イエス様 기도합니다. の皆によってお祈りいたします。アーメン。 아멘. 자, 우리 로마서 9장 30절. 30節。 예. 9장 30절 읽어 주시기 ロマン 바랍니다. の9の30節からですね。はい、読みます。はい。では、どういうことになりますか？義を追い求めなかった異邦人は義を得ました。すなわち信仰による義です。アーメン。 이스라엘 백성 외에 이방에 사는 사람들은 절대 그 의인이 될 수가 없습니다. イスラエル、旧約の時代はですね、イスラエル以外の人は義人になることはできませんでした。 하지만 하나님의 계획에 의해서 이방인들도 의인이 될 수 있는 길을 열어주셨습니다. しかし神様の計画によって異邦人も神様の子供になれる道が開かれました。 이방인들이 의인이 되는 것은 하나님이 보내신 예수 그리스도를 믿음으로 말미암아 된 것입니다. ですから異邦人の人が神様の義人になれる道はイエス・キリストを受け入れることなんですね。アーメン。 예수 그리스도는 유대인과 이스라엘과 이방 사람들을 다 의인 될 수 있는 바로 그리스도입니다. イエス・キリストはすべての民がですね、神様に子供になるようにしてくださるお方です。アーメン。 다른 종교나 다른 신앙으로는 절대 의인이 될 수가 없습니다. ですから他の宗教によっては私たちは義人になることは絶対ありえないことなんです。アーメン。 천지 만물을 창조하신 하나님의 뜻은 의인 될 수 있는 길은 오직 한 길 예수 그리스도밖에 없습니다. ですね、私たちが義人になる唯一の道はイエス・キリストを信じ受け入れることだけなんです。アーメン。 31절 31節生のしかしイスラエルは義の律法を追い求めながらその律法に到達しませんでした。アーメン。 율법을 믿는 이스라엘은 율법의 의를 가지고 있습니다. 律法を信じるイスラエルの民は律法の義は持っていったものの 이거 율법의 의는 외적 삶의 의입니다. その人たちが持っている律法の義というのは、界面的、内面的ではなく、界面的な、敬虔なその姿とかね、そういうことなんですね。 하나님께서는 의인의 기준을 높였습니다. しかし神様は義人の水準、レベルを高く上げました。 전에는 율법을 통해서 삶의 의를 가지고 하나님이 의롭다 했지만은 예수 그리스도가 오심을 통해서 심령의 의와 거듭남과 외적 의를 하나님이 요구하시는 것입니다. ですからですね、旧約時代の律法による義というのは、界面的、外ね、清く正しく。しかし、神様、イエス・キリストによる義というのは、もっとレベルを上げたという意味はですね、旧約は外だったんでしょ、外だけだったんですか、新約のその義というのは、内も外も共にいいということですね。義なる義人としてしてくださった。アメン。 이스라엘은 예수 그리스도를 믿지 아니함으로 하나님의 기준 의에 탈락되어졌습니다. ですからイスラエル民はですね、神様の義なる基準に到達しませんでした。なぜならば外だけの清さ、それを言っていただけですな。言っていただけ。 32절 32節ですね。はい。なぜでしょうか？信仰によって追い求めることをしないで、行いによるかのように追い求めたからです。彼らはつまずきの石につまずいたのです。アーメン。
이스라엘은 예수 그리스도를 믿지 아니하고 행위의 의를 고집을 했습니다. イスラエルの民はですね、イエス・キリストを受け入れるんじゃではなく、もう立法による義だけを主張したわけなんです。アメン。 하나님의 의인에 되는 기준에서 이렇게 장벽이 생긴 것입니다. ですから、神様がこう願っている義と、イスラエルの民が言っている義とはちょっと違うということですね。 하나님께서 이스라엘과 함께하지 않는 그런 일이 벌어진 것입니다. ですから、結局神様はイスラエルと共にいることができなかった。アメン。 행위의 의는 심령의 의가 빠져 있는 행위의 의는 하나님께서 원하는 것이 아닙니다. ですが、ここ32節の行いによるかのように、この行いだけのことは、行いだけでは義なる義人にはなれないということを言いたいんよ。アメン。 자, 33절. 33節、それはこう書かれている通りです。見よ、私はシオンにつまずきの石妨げの岩を置く。彼に信頼する者は失望させられることがない。アーメン。ハレルヤですね。 시온은 세상을 말합니다. このシオンというのは、立法とも言えますか？立法라고 해도 돼요? 시온에 복음을 두시고 율법도 두셨습니다. 아, 그러면 시온 안에는 세상하고 율법이라는 의식이죠? 그렇죠. 시온은 온 세상에 축소된 표현이에요. 아, 시온은 ここで、 광야. はい。 예, 예. ここでのシオンというのは、この世を省略した形なんだって。この世の世界を。ね。 그래갖고 だからこのシオンの中に立法も入ってるわけよ。アメン。 세상에 그래서 この 율법 世とし、 복음을 하나님이 두셔서 우리로 하여금 선택하게 하셨어요. ですから、このシオン、この世、だからこのようにさ、立法と神様、イエス様による義、この2つを置いて神様は選択しなさいとおっしゃったんだって。 세상인 시온에 율법과 복음을 두는데 복음을 받아들이고 믿는 자들은 죄 때문에 어려움을 겪지 않습니다. 정죄를 당하지 않습니다. 예수 그리스도를 믿는 사람들은 정죄를 당하지 않습니다. ですローマ書 로마서 8장 말씀하시는 거죠? 33절. 아이. 네네. 알겠습니다. 자, イエス・キリストを信じる者には罪に定められることはありませんということですね。 세상에는 법이 율법과 그러니까 각 나라의 법도 각 나라의 윤리도 각 나라의 좋은 풍습도 율법에 다 들어가는 거예요. 예, 그래서 세상에는 율법이라고 하는 것과 그 다음에 복음을 하나님 두셨는데 복음을 받아들이는 자는 죄 때문에 나중에 죄인이라 판정을 받지 않겠다. 이 얘기를 33절에 말하고 있는 것입니다. 자, この33節、はい、정리해서 말씀해 33節の意味はですね、立法を信じる人と、ね、福音を信じる人、この2人の人がいるとすれば、この福音を信じる人には、罪に定められることはありません。ロマの8の一節のことを言ってるんだって。アメン。はい。 자, 10장 1절. じゃあ、10章1節、兄弟たち私が心の望みとし、また彼らのために神に願い求めているのは彼らの救われることです。彼らの救われることです。アメン。 사도 바울의 하나님의 뜻과 하나님의 뜻은 모든 사람들이 다 구원을 받는 것입니다. 神様の御心はですね、すべての民が救われることですね。 여기에는 이제 바울이 원하는 것도 하나님이 원하는 것도 이스라엘을 위함이니 모든 사람들이 구원을 받는 것이 하나님의 뜻입니다. ですから、同じことの繰り返しをおっしゃったんですが、すべての民が
イエス様を信じて救われることを神様の御心であるということですね。アーメン。 2절 2節、はい。ですね。私は彼らが神に対して熱心であることを証しします。しかしその熱心は知識に基づくものではありません。 아, 이스라엘 백성들은 율법에 열심히 있으나 하나님이 원하시는 것이 아닙니다. イスラエル民にはですね、立法について熱心だった。しかしそれが神様が願うことではなかったわけなんですね。 왜냐하면은 율법의 시대가 끝나고 복음의 시대가 열렸기 때문입니다. なぜならば、立法の時代は終わって、福音の時代が開かれたわけなんです。アーメン。 하나님의 이제 기준과 올바른 것은 바로 예수 그리스도와의 복음에 있습니다. ですから、神様が正しい、これはよしというのは、イエス・キリストの中にあるということですね。アーメン。 자, 3절 3節せーの。というのは、彼らは神の義を知らず、自分自身の義を立てようとして、神の義に従わなかったからです。アーメン。 하나님의 의는 예수 그리스도의 복음과 그 속에 있는 의입니다. 神様の義は、イエス・キリストの福音、その中にある義です。アーメン。 하지만 여기에 불순종하여 사람들은 계속 율법을 주장을 하고 각 나라 민족들도 자신들의 풍습과 그 의를 주장을 합니다. ですから、これ、ローマ書は結局ユダヤ人と異様人の対立なんですね。ですから、この自分たちの昔からの習慣、しきたりとかですね、そういうことと神様が言ってるのとはちょっと違いがあったわけ。アメン。立法と福音の違い、ずっと言い続けてます。アメン。 율법의 의를 따라가면은 사망이요. 하나님이 정하신 예수 그리스도의 복음에 순종하면은 영생을 얻습니다. 立法を従えばし、福音を従えば永遠なる命を得ることができるということですね。アメン。 4절 4節、はい。キリストが立法を終わらせたので、信じる人は皆きっと認められるのです。アーメン。 예수 그리스도는 완전한 의를 믿는 자에게 제공해 주십니다. イエス・キリストは完全なる義を神様を信じる者に提供してくださいます。提供。はい。 율법은 삶의 절반의 50%의 의를 보여주지만은 그 모자른 50%를 복음을 통해서 완성하십니다. ですから、立法が不完全であったから、イエス・キリストによる福音が来たじゃない。アメン。完成する。 그래서 여기에서 말하고 있는 것은 오직 예수님만이 의롭게 한다라고 です 말하고 から、ここで 있습니다. 言いたいのは、イエス・キリストのみが私たちを義なる基人としてくださるんだということですね。アメン。 자, 5절 5節ね。モセは立法による義を行う人はその義によって生きると書いています。 자, 율법은 모세의 율법을 말하고 있는 것인데 율법 속에는 율법의 의가 있습니다. 그래서 사람들은 그 율법 속에 있는 의를 지키면서 의라고 생각하는 것입니다. ですから、立法の中にももちろん義があるんですけど、人々はその義を守りながら、行いながら、自分たちが義なる基人になれると思っているわけなんですね。アメン。 하지만 그 결과는 사망에 이르게 しかし、その 되어집니다. 結果は滅び死です。 6절 しかし、信仰による義はこう言います。あなたは心の中で誰が天に昇るだろうかと言ってはいけない。それはキリストを引き下ろすことです。アーメン。 오직 우리가 영생을 얻는 것은 예수 그리스도를 믿어야 된다라고 하는 것입니다. ですから、ただ私たちがさ、永遠なる命を得る方法は、イエス・キリストを信じるのみですということですね。アーメン。 우리가 천국에 올라가는 것은 오직
예수 그리스도를 내 마음에 받아들여야 됩니다. ですから私たちが天国に入れることはイエス・キリストを受けることしかないということですね。アーメン。 하지만 율법을 고집하게 되어지면은 영생을 얻지 못하고 사망에 이르게 될 ですか 것입니다. ら結局立法だけを周知をする。それは死に至る。アーメン。 7절 말씀. 7節、はい、誰が地の奥底に下るだろうかと言ってはいけない。それはキリストを死者の中から引き上げることです。アーメン。 누가 지옥에 떨어지느냐, 누가 천국에 들어가느냐, 그 결정권은 하나님에게 있습니다. 誰が天国に入るか入れないか、その決定権は神様にあるということです。 하나님께서 원하시는 뜻대로 인간은 무조건 믿어야 되는 것입니다. ですから人間は神様が願った通りにただ信じればいいわけなんですね。 믿음은 내가 결정하는 게 아니에요. 하나님이 제정하시고 우리는 거기에 순종해야 되는 것입니다. ですから何を信じるか信じないか、それが私たちが決めることではない。神様はこれを信じないさえいれば、それを信じれば人間はいいんです。それで。アーメン。 우리가 영생을 얻을 수 있도록 주권자이신 하나님이 그리스도를 믿어라라고 했어요. 근데 사람들은 자기 방법으로 믿음으로 사망에 이르게 되는 것입니다. 主権者であられる神様があなたたちはイエス・キリストを信じなさいとおっしゃったのにもかかわらずですね、多くの人々が自己流で信仰を持ち信じ続けているわけなんです。アーメン。 이 땅에 살아갈 동안에 병을 고치는 것도 또 마귀와 싸워 이기는 것도 하나님의 뜻 가운데 거하면은 고침받고 우리가 마귀를 이길 수 있습니다. ですからこの世に生きる時もですね、神様がおっしゃる通りに従えばですね、癒される。そしてこの世にも世でも祝福を受けることができるわけなんです。アーメン。 하나님의 방법에 사람들이 순종하면 되는 것인데 순종하지 아니하고 사람의 생각이 들어가기 때문에 마귀를 못 이기고 병도 고침받지 못하는 것입니다. 結局が薬局で神様がおっしゃっていらっしゃる方法を行わず自己流でやったりしてさ、それにして祝福をまともに受けることができないし、病気も癒されることができなくなってきているわけなんですね、多くの人々が。アーメン。 8절 말씀. 8節、はい、聖ですね。では、どう言っていますか？御言葉はあなたの近くにある、あなたの口にある、あなたの心にある。これは私たちの述べ伝えている信仰言葉のことです。アーメン。 성경책에는 예수 그리스도가 구세주이며 그분을 믿는 방법이 기록되어져 있습니다. 聖書では、イエス・キリストが救い主であられること、そしてイエス・キリストを信じる方法もちゃんと聖書には書かれてあります。 하나님의 뜻대로 예수 그리스도를 믿으면 돼요. ですから、神様の御心の通りにイエス様を信じればいいわけないよ。アーメン。 하지만 사람들은 자기의 생각이 들어감을 통해서 구원받지 못하는 것입니다. ですから人間は自分勝手な思い、自分の勝手な信仰、自己流の信仰によって滅びていくわけなんですね。アーメン。 우리가 깨달은 하나님의 복음을 받아들이게 되어지면은 우리는 거듭나게 되어지고 영의 사람이 되며 천국을 약속받게 되는 것입니다. ですが神様がおっしゃった通り、私たちが信じていけば、私たちは霊の人になり、私たちは天国に入ることができるわけなんです。アーメン。 자, 9절 말씀. 9節、なぜなら、もしあなたの口でイエスを主と告白し、あなたの心で神様はイエスを死者の中から蘇らせてくださったことをと信じるなら、あなたは救われるからです。アーメン。 아주 9장 10절 말씀, 10장 9절 말씀은 아주 중요한 말씀이에요. アーメン。この9節10節とっても大事な箇所なんですね、皆さん。 하나님이 보내신 예수 그리스도를 나의 구원자로 구세주로 믿으면 되는 것입니다. ですから、神様が送ってくださったイエス・キリストを私たちの自分たちの救い主として受け入れればいいわけなんです。ね。 하지만 중요한 것은
하나님이 정하신 방법대로 믿어야 돼요. しかし、ここで本当に大事なポイントはですね、神様が行動しなさいというおっしゃった通りで神様を信じなければいけない。自己流ではダメだということね。 다른 종교 서적처럼 글로 믿으면 안 됩니다. ですが、他の宗教のように、このね、文字を信じる、読んでさ、研究して、そういうふうに信じる、それはいけないということですね。 다른 종교가들은 다 무덤이 있고 죽었지만은 우리가 믿는 예수 그리스도는 부활하신 분이에요. 他の宗教の偉いさんたちは全部お墓があるでしょ、ちゃんと。だから結局死んだわけよ。しかし、イエス・キリストはお墓ない。復活されて天に昇られたわけね。アメン。はい。 그래서 우리에게는 경전도 있지만은 성령이 계시는 것입니다. ですから、よその国にも教典というのがあるんだよね。このね、聖書のような。しかし、そこは聖霊がいない。私たちは聖書プラス聖霊様があるわけよ。アメン。 부활하신 영을 따라 우리가 복음을 믿어야 되는 것입니다. ですから、復活された霊、イエス・キリストの霊、生かす霊、聖霊によって、私たちは信じていかなければならない。アメン。 우리가 그러함으로 죄의 삶을 청산하고 악한 악귀의 영에서 우리가 자유함을 얻습니다. ですから、そうすることで私は貧困の病から完全に癒され、解放されることができるわけなんです。アーメン。 자, 우리가 이처럼 올바르게 믿으면은 우리가 금생과 내생에 영생이 있으며 이 땅에서는 마귀가 묶였던 모든 것들이 다 풀어지게 되어지는 것입니다. ですから私たちが正しく信じればさ、永遠なる命、そして天の御国の約束、アーメン。この世でも貧困の病、サタン、悪魔を打ち砕き、アーメン、祝福を受ける、そういう幸せなクリスチャンとしてなることができるわけなんです。アーメン。 10절 10節、はい、人は心に信じてきっと認められ、口で告白して救われるのです。アーメン。 자, 우리는 예수를 믿을 때 마음으로도 믿고 입으로 시인하여 구원에 이르는 신앙을 가져야 됩니다. 私たちは神様を信じるときに心と信じて、口で告白し、ここで信じる、そういう信仰を持たなければならないということです。アーメン。 마음으로 믿고 행하는 믿음을 가져야 됩니다. ですが、心で信じ、そして行う信仰を持たなければならない。行いですね、行う。 11절 말씀 11節、はい、聖書はこう言っています。彼に信頼する者は失望させられることがない。アメン。 이처럼 우리가 하나님 말씀을 깨닫고 성령을 따라 믿으면은 우리가 죄 문제가 다 해결되므로 우리가 영생에 이르게 되어집니다. ですから私たちが、イエス・キリストを信じることによって全ての罪、咎の問題が解決され、長永の命を持つものになります。アーメン。 본문에 나와 있는 부끄러움은 죄가 해결되지 않았다라고 하는 것입니다. 本文に書いてある、부름이 어디 있어? 없는데. 하지만 우리는 예수 그리스도를 바르게 믿음으로 부끄러움을 당치 않는다. 그러니까 죄의 문제가 해결됐다 이 말이에요. わかりました。はい、ここに失望させられることはないということは、イエス・キリストを信じることによって罪の問題が解決されたからですね。恥を受けることはない。 12절 말씀 じゃあ、12節、ユダヤ人とキリシャ人との区別はありません。同じ主がすべての人の主であり、主を呼び求めるすべての人に対して恵み深くあられるからです。アメン。 이처럼 하나님의 복음은 이스라엘 백성이나 이방 사람이나 믿기만 하면은 다 구원을 받습니다. ですから、ユダヤ人もイオ人もイエス・キリストを信じるだけで救われるわけなんです。アメン。 그의 이름을 부르고 믿는 사람들마다 영적으로 부요해지고 이 땅에서도 저주와 가난과 질병이 해결되어집니다. ですから、主の皆を呼び求めるすべての人はですね、貧困の呪いからも癒され、解放される、そのプラス、この世でも豊かな祝福を受けるわけなんです。アーメン。 13절 13節、はい、主の皆を呼ぶ求める者は誰でも救われるのです。アーメン。 자, 이처럼 우리가 9절, 10절, 11절, 12절
이 말씀을 깨닫고 거기는 방법이 기록되어져 있습니다. 이렇게 믿으면은 누구든지 다 구원을 받게 되어지는 것입니다. だから今さっき言った10ローマの10の9、10、11、このように信じなさいという方法が書いてあるんですね、神様を。アーメン。 부활하신 주 예수 그리스도를 내 마음에 영접하라. 내 안의 죄가 다 해결되어집니다. ですから、復活されたイエス・キリスト、復活だよ。されたイエス・キリストを受け入れることによって、私たちの罪の咎の問題が解決され、私たちは永遠な命を得るわけなんですね。アーメン。 이때 병도 떠나가고 마귀도 떠나가고 나를 묶었던 어떤 사상이나 모든 저주에서 우리가 속량을 받습니다. この時私がイエス・キリストを信じることによって、今日もこの話ずっと繰り返すんだけど、貧困の呪い、病から解放され、癒され、ハレルヤ、私たちを縛ってた他の宗教の縛り、呪いからも完全に解放されるわけなんです。アーメン。 14절 14節ですね。しかし、信じたことのない方をどうして呼び求めることができるでしょう。聞いたことのない方をどうして信じることができるでしょう。述べ伝える人がなくてどうして聞くことができるでしょう。 우리는 예수 그리스도를 전해야 됩니다. ですから私たちはですね、ですから機会ね、チャンスがあってもなくてもね、状況が悪くても良くても、とにかくイエス様を述べ伝えなければならないということです。 예수 그리스도를 믿으라고 전함받는 사람들은 깨닫고 믿어야 됩니다. ですからそういうふうに私たちが伝道したら相手の人はそれを悟り、イエス様を受け入れなければならないということです。 그래서 우리들에게 이 14절 말씀은 우리가 깨달은 복음을 이웃에게 전하라라고 하는 메시지입니다. ですから14節 14절 안 읽었는데 왜? 예? 14절 안 읽었어요. 14절 안 읽었어요? 네, 이만から지금부터 14절 읽어주시기 네. 바랍니다. しかし信じた읽었다. 예. 15절 15節、はい。使わされなくてはどうして述べ伝えることができるでしょう。次のように書かれている通りです。良いことの知らせを伝える人々の足はなんと立派でしょう。アーメン。 이처럼 복음을 전하는 사람들은 아주 하나님께서 인정하는 사람들인 것입니다. ですが、このね、15節ですね。こういうふうに神様を伝える人は神様がこのように認める人になるということです。はい。 구원의 소식을 우리 구원의 소식을 우리의 옆에 있는 사람들에게 우리의 지경을 통해서 전해야 됩니다. だから救いの知らせを多くの人に私たちは述べ伝えなければならないということです。アーメン。 16절 16節、はい。しかしすべての人が福音に従ったのではありません。主は誰が私たちの知らせを信じましたかとイザヤは言っています。アーメン。 이사야 선지자도 이 복음을 계시로 받았습니다. イザヤ預言者はですね、この福音を啓示として受けたわけなんですね。神様。 마지막 선지자 예수 그리스도가 이 땅에 오실 것을 이사야는 받았습니다. 最後の預言者イエス・キリストがこの世に来られることをイザヤは預言として受けたわけなんですね。 하지만 예수 그리스도가 이 땅에 오셨음에도 사람들은 그를 믿지 않았습니다. しかしイエス・キリストがその最後の預言者である、ね、イエス・キリストがこの世に来られた多くの人々はイエス様を信じる、そして受け入れることはしなかった。 우리들은 예수 그리스도를 믿음으로 말미암아 우리는 복 있는 사람입니다. ですから私たちはイエス・キリストを信じることによってとても幸せな人になりました。幸せだしね。アメン。 천국에 들어갈 때까지 예수 그리스도를 사랑하고 그 복음을 내가 믿으며 또 전하는 여러분들의 신앙이 되길 바랍니다. ですから皆さんが天に入るまでですね、イエス・キリストを信じ述べ伝えるものになってほしいんですね。アーメン。 17절 17節、そのように信仰は聞くことから始まり、聞くことはキリストについての御言葉によるのです。アーメン。 예수 그리스도의 구원의 소식은 들어야 믿을 수 있는 것입니다. ですから、イエス・キリストの救いの良いお知らせはですね、聞かなければ、だから聞くことから始まるんですね。アーメン。 우리가 듣는 그 예수 그리스도는 구원이라고 하는 것입니다.
私たちが聞いているそのイエス・キリストは救いイコール救いですね。 우리는 전하는 자도 있고 듣는 자도 있고 또 그 결과는 구원에 이르게 될 것입니다. ですから、述べ伝える人、そして聞く人、ね、その結果は救い。 18절 18節でも、こう尋ねましょう。果たして彼らは聞こえなかったのでしょうか。むしろそうではありません。 구원의 소식이 온 땅에 퍼져야 합니다. ですから、救いのお知らせが、地の果てまで、広がっていかなければならないんです。 땅 끝까지 이르렀을 때에 우리 주님이 승천하신 모습으로 다시 오시겠다고 하셨습니다. ですから、そのね、福音がこのね、すべての国々に伝わってきたときに、まられた神様がこの世に来られるというふうに約束なさいました。アーメン。 세상에 살아가는 모든 민족과 나라들에게 가장 기쁜 소식은 바로 죄를 해결하는 소식입니다. ですから、この地球に住んでいるすべての人がですね、その人々にとって一番良いお知らせは、イエス・キリスト。結局、罪の問題を解決してくださるイエス・キリストが一番良いお知らせになるわけなんです。アーメン。 19절 말씀 19節ですね。はい。でも私はこう言いましょう。果たしてイスラエルは知らなかったのでしょうか。まずモセがこう言っています。私は民でないもののことであなた方の妬みを起こさせ、無知な国民のことであなた方を怒らせる。ハレルヤ。アメン。 예수 그리스도가 유대 땅에 나섰음에도 불구하고 이스라엘 백성들은 예수를 믿지 않았습니다. イエス・キリストがイスラエルの地に現れた時も、イエス様をイスラエルの民は受け入れませんでしたし、信じませんでした。 이방의 죄인들이 예수를 믿기 시작합니다. 逆に異邦人の人々、異邦人の罪人がイエス様を信じるようになりました。 전 세계를 한 바퀴 돌아서 모든 민족에게 복음이 전파될 것입니다. ですから全世界を逆にぐーっと回って、結局最後はイスラエル民も信じるわけなんですけどね。 마지막에는 예루살렘, 이스라엘이 예수를 믿는 국가가 될 것입니다. 最後はイスラエルの民がイエス様を信じる国になるでしょう。アメン。 자, 20절 はい、20節。はい。まだイザヤはタイタニコを言っています。私を求めない者に見出され、私を尋ねない者に自分を表した。 예수를 믿지 않냐면은 예수 그리스도는 그곳에 있지 않습니다. ですから、イエス様を信じなければ、イエス様はそこにいません。 죄인 중에 죄인 이방 사람들은 예수 그리스도를 믿고 이렇게 구원을 받는 길로 선택해 갑니다. だから先生がおっしゃることは多分こうだと思います。ユダヤ人はイエス様を信じませんでした。だからイエス様はそこにいませんでした。逆に異邦人の中にいらっしゃったイエス様。はい。 죄가 아무리 깊을지라도 믿기만 하면은 그 죄가 다 흰눈처럼 희게 될 것입니다. いくら罪が従っても重くてもですね。しかし、イエス様を信じることによってその罪は、羊の毛のようになる。 21절 21節、はい。まだイスラエルについてはこう言っています。不従順で反をする民に対して私はいちいちず手を差し伸べた。ハレルヤ。アメン。 이스라엘 백성들이 순종치 아니할지라도 예수 그리스도는 그들에게 이렇게 다가가셨습니다. ですから、イスラエル民が従順しなくてもですね、このように、イエス・キリストはまだまだ声をかけていらっしゃいます。 유대 지도자들인 제사장과 선지자들은 예수 그리스도를 믿지 않았습니다. ですからですね、ユダヤ、逆にユダヤ人の大祭司とかですね、祭司長たちは、イエス様を信じませんでしたよ。頭の知識はあったものの。 하지만 예수 그리스도는 그들에게도 핍박을 받으면서도 계속해서 복음을 전해 주셨습니다. しかし、イエス様はですね、そういう方々、大祭司とかそういう祭司長たちに迫害を受けつつ、それでもイエス様は福音を述べ伝えました。
하지만은 말세 지말에는 이스라엘이 예수 그리스도를 믿게 될 것입니다. しかし私たちの本当の最後の最後の終わりのその日に、多くのイスラエルの民もイエス様を信じ受け入れるでしょう。アメン。 온 세상과 온 대륙에 예수 그리스도가 전파되고 하나님이 정하신 구원의 숫자가 찼을 때에 이제 마지막 때에 예수 그리스도를 이스라엘이 믿고 기독교 국가가 될 것입니다. ですから結局、イスラエルの民もですね、結局、イエス様を信じ、受け入れることができるわけなんですね。最後の最後の最後に。アーメン。 그때에 예수 그리스도가 재림하시고 온 세상은 심판을 받는 이렇게 의와 죄인을 갈라내는 계시록의 완성된 날이 오게 될 것입니다. ですから結局最後の日は黙示録の完成するその日、ね、最後のその日に神様は再びこの世に来られ、信じないと信じた人のことを裁くようになるでしょう。アメン。 하나님이 우리들을 사랑하시고 축복하십니다. 神様は私たちを愛してくださり祝福してくださっています。アーメン。 예, 다음번에는 로마서 11장 들어가겠습니다. 다음이 언제 목사님? 다음이 언제죠? 6월 3일? 며칠? 6월 3일? 6월 3일. 내가 중간에 다다음 주에는요 미국에 갔다가 와요.